안녕하세요, 유진로봇 주주 여러분들. 오늘자 1월 18일 일요일 여러분들과 함께 현재 유진로봇에 대한 주가 급등이 커지고 있는 상태이기 때문에 여러분들이 목표가를 어디까지 끌고 가야 되는지, 그리고 그동안 여러분들이 어떻게 대응을 해야 주가에 대한 조정이 나왔을 때 비중을 뺏기지 않을 수 있는지 제가 이 영상을 통해 모두 이야기 드릴 텐데, 현재 유진로봇 결론부터 이야기 드리자면 여러분들이 앞으로 목표가를 여유있게 5만원까지는 끌고 가셔야 됩니다. 그리고 아직까지 비중이 낮으시거나 매수를 고민하고 계시는 분들, 현재의 주가에 대한 급등을 했을 때 무리하게 추격 매수를 하는 게 아닌, 결국 현재의 주가에 대한 급등 이후 매수세가 줄어들며 기술적인 조정이 나올 수밖에 없고요. 이때 조정이 나왔을 때 여러분들이 지지를 확인하는 바닥을 만들었을 때 그때부터 여러분들이 모아 가시더라도 절대 늦지 않으니까 너무 급할 필요는 없다고 보셔야 됩니다. 그리고 당연히 현재의 비중을 충분히 가지고 계시는 분들 역시 주가에 대한 조정이 나오더라도 여러분들이 겁낼 필요가 절대 없고요. 현재 유진로봇 주가에 대한 반등을 하고 있는 이유가 바로 유럽 시장에 대한 진출과 함께 본격적으로 매출에 대한 성장이 나오고 있기 때문이죠. 그리고 여러분들이 여기 기사 내용을 밑으로 내려보시게 된다면 현재 고카트에 대해서 유럽 시장 인증과 함께 병원에 대한 진출을 성공적으로 했다고 이야기를 하고 있죠. 특히 여러분들이 여기서 중요하게 보셔야 되는 게, 지금 이 고카트 단순히 물류 로봇일 뿐만 아니라 자율주행 기반의 물류 로봇이기 때문에 이를 통해 현재의 주가에 대한 반등을 이어갈 수 있는 장기적인 모멘텀을 가지고 있다고 보셔야 됩니다. 첫 번째로 여러분들이 다음 기사를 통해서도 알 수 있는, 현재 유럽 시장에 대한 진출 단순히 성공을 했다가 아닌 매출을 내고 있는 상태에서 수요가 꾸준히 늘고 있고 추가적인 도입 문의 역시 증가를 하고 있는 실적에 대한 매출이 성장을 해줄 수밖에 없는 재료라고 보셔야 되고요. 그리고 두 번째, 아까 저희가 확인을 했죠. 현재의 자율주행 기반의 물류 로봇인데 최근에 이 현대차 자율주행에 대한 본격적인 상용화를 준비하고 있는 상태이기 때문에 앞으로 이 유진로봇 같은 경우에는 자율주행에 대한 수요와 함께 로봇 시장에 대한 수요 증가를 통해 이중 호재를 통해 주가에 대한 반등을 해줄 수밖에 없다는 거죠. 그렇기 때문에 여러분들이 앞으로 이 유진로봇 같은 경우에는 대세 상승을 만들 수밖에 없지만 이번 주 월요일 기술적인 조정이 나올 수도 있습니다. 현재 유진로봇이 내일자 1월 19일 투자 주의 종목으로 지정이 되기 때문에 수급들이 줄어들며 매수세가 적어지며 주가에 대한 조정을 받을 수 있는데, 이땐 여러분들이 절대 걱정을 할 필요가 없겠죠. 즉, 현재 이 투자 주의 종목으로 지정이 되면서 수급들이 줄어드는 거래 대금에 대한 감소와 함께 기술적인 조정이 나왔을 땐 여러분들이 절대 걱정할 게 아닌, 그때가 아직까지 비중을 적게 잡고 계시거나 매수를 고민하고 계시는 분들이 눌림목 저점에서 매수할 수 있는 기회라고 보셔야 되고요. 여러분들이 유진로봇에 대해서 어떻게 대응을 하셔야 될지 제가 이 영상뿐만 아닌 지금 이 실시간 소통방에서 여러분들이 어떻게 대응을 하셔야 될지에 대해서 매일같이 이야기를 드리고 있죠. 그리고 여러분들이 여기 날짜를 보시게 된다면 3일 전이었던 목요일 제가 여러분들에게 현재 유진로봇 주가에 대한 반등 이후 조정을 받고 있는 상태이긴 하지만 2만원 위에서 수급들이 들어오며 저점을 만들어주고 있는 만큼 여러분들이 어디서 매수를 하셔야 될지, 그리고 이 손절가와 함께 목표가까지 시간을 보시게 된다면 오전 9시 10분에 이야기를 드렸었죠. 그리고 여러분들이 여기 차트를 보시게 된다면 주가에 대한 조정을 받고 있을 당시 제가 여러분들에게 미리 이야기 드렸기 때문에 충분히 21,000원 이하 매수가 가능했죠. 그리고 이 손절가에 대한 이탈 없이 주가에 대한 반등을 보여주고 있기 때문에 이렇게 여러분들이 앞으로 이 유진로봇에 대해서 어떻게 대응을 하셔야 될지, 그리고 이번 주 월요일 주가에 대한 조정이 나왔을 때 아직까지 비중을 채우지 못하신 분들이라면 눌림목 매수를 할 수 있는 구간과 함께 반등을 이어가게 되었을 때 어디서 매도를 하셔야 될지, 목표가에 대해서 제가 이 소통방에서 모두 이야기 드리고 있으니까 여러분들이 혼자 걱정하실 필요 없이 상단에 보이시는 제 번호 010-8000-1904번으로 유진로봇이라고 적어서 문자를 보내주시면 제가 확인 이후 바로 이 소통방에 대한 초대를 해드릴 거고요. 그리고 그동안 여러분들이 매수할 수 있는 이 단타 종목 역시 제가 이 소통방에서 모두 이야기를 드리고 있죠. 제가 여러분들에게 이번 주 금요일 1월 16일자 여러분들에게 뉴로메카에 대해서 매수가와 함께 손절가 그리고 이 목표가까지 모두 이야기 드렸었는데, 시가 매수와 함께 목표가는 62,000원 위에서 분할 매도를 하시면 된다고 이야기를 드렸고요. 여러분들에게 이야기 드렸던 시간을 보시면 8시 42분 장 전에 이야기를 드렸었죠. 그리고 여러분들이 여기 뉴로메카 차트를 분봉으로 보시면 충분히 시가 매수 이후 주가에 대한 조정이 나왔으나 손절가를 이탈하지 않은 채로 주가에 대한 반등을 이어가 주었기 때문에 62,000원 위로 여러분들이 최저점에 매도를 하셨더라도 여유있게 8%의 수익을 가져갈 수가 있었겠죠. 이렇게 여러분들이 그동안 매수할 수 있는 단타 종목들, 제가 단순히 알려드리기만 하는 게 아니라 여러분들이 종목 선별은 어떻게 하셔야 되는지,
그리고 이 재료에 대한 분석과 함께 매수 타점과 매도 타점을 어떻게 잡아야 되는지까지 제가 여러분들에게 단타매매 기법들에 대해서도 모두 이야기 드리고 있으니까 여러분들이 단순히 수익뿐만 아니라 단타매매 기법들에 대해서도 모두 배워가시길 바라겠고요. 그리고 여러분들이 앞으로 매매를 할 때 가장 중요하게 보셔야 되는 섹터들 제가 간단하게 정리를 해두었는데 앞으로 이 AI와 함께 반도체는 현재 주가에 대한 조정이 나오고 있긴 하지만 여러분들이 반드시 지금 이 주가에 대한 조정을 받고 있을 때 중장기관점으로 모아갈 준비를 하셔야 되는 섹터입니다. 그리고 2026년 올해 이 로봇 산업에 대한 확대가 굉장히 빠르게 나오며 현재 역대급 상승들을 보여주고 있는 상태이기 때문에 AI와 반도체에 대한 주가 조정이 나올 때 이때 붕 떠있는 수급들이 현재의 로봇 섹터로 몰리며 주가에 대한 급등을 만들고 있는 만큼 여러분들이 올해는 단기적인 관점으로 봤을 때 이 로봇 산업들 반드시 여러분들이 중요하게 보셔야 되고요. 그리고 장기적인 관점에서 현재 이 AI와 함께 로봇 섹터에 대한 주가 반등이 이어지며 산업에 대한 확대가 되었을 때 결국 에너지에 대한 수요가 증가할 수밖에 없겠죠. 그리고 현재 이 원전에 대한 수주가 계속해서 늘고 있기 때문에 여러분들이 원전과 함께 에너지 관련 종목들은 장기적으로 적금처럼 모아가기 좋은 섹터다 이렇게 보셔야 됩니다. 그리고 이렇게 지수에 대한 동행 섹터가 아닌 지수에 대한 조정이 나왔을 때 현재의 조선, 마스가 프로젝트를 가지고 있고요. 방산 역시 최근에 글로벌 쪽으로 방산 비용에 대한 지출이 굉장히 커져가고 있죠. 이뿐만 아니라 현재의 바이오 섹터 역시 개별적인 재료를 통해 주가에 대한 반등을 해주는 전형적인 지수 방어 섹터이기 때문에 여러분들이 이렇게 4가지 섹터들은 중요하게 보며 대응을 하셔야 되고요. 그리고 올해 여러분들이 가장 중요하게 보셔야 될 현재의 로봇 산업 그 중에서 여러분들이 현재의 주가가 이미 반등을 한 종목이 아닌 저점에서부터 모아가고 있는 매집이 이루어지고 있는 대박주를 여러분들을 위해 준비해 두었습니다. 현재의 종목 같은 경우에는 로봇 핵심 부품에 대한 국산화를 성공하며 주가에 대한 반등을 이어갈 수밖에 없는 재료와 함께 삼성과 현대라는 대기업을 고객사로 확보하며 거의 독점적인 공급을 확정 지었고요. 그리고 현재의 로봇 핵심 부품에 대한 국산화가 국내 유일 성공한 상태이기 때문에 국내 시장에 대한 독점 기대감 역시 굉장히 높겠죠. 더욱이 이 현대와 함께 삼성이라는 대기업을 고객사로 확보했기 때문에 제품 자체에 대한 신뢰도가 높아지며 추가적인 수주 기대감 역시 굉장히 높은 상태입니다. 그리고 여러분들이 현재의 차트를 보시면 바닥에서부터 매수세와 함께 주가에 대한 반등 이후 여기 저항 라인을 돌파한 뒤엔 주가가 조정을 받을 때마다 저항을 받았던 구간에서부터 매수세가 꾸준히 들어오며 확실하게 바닥을 만들고 있죠. 그리고 여러분들이 여기 차트를 과거 로보로봇 차트와 비교를 해보시게 된다면 바닥에서부터 수급과 함께 반등 이후 박스권에서부터 매집 그리고 본격적으로 매집이 끝난 뒤에 현재의 매집 구간 저항 라인을 돌파했을 때 저점 대비 150% 가까운 수익을 낼 만큼 급등을 했던 차트와 유사하다는 게 보이시죠? 그리고 이 로보보다 훨씬 더 많은 물량들이 매집되고 있기 때문에 주가에 대한 반등을 했을 때 충분히 여러분들이 로보보다 더 큰 수익을 노려볼 수 있겠죠. 이렇게 이 핵심적인 재료와 함께 매집들이 이루어지고 있는 과정 속 외국인들에 대한 매수 역시 함께 들어오고 있고요. 공매도 잔량이 0.2% 미만 거의 없는 상태이기 때문에 본격적으로 현재의 저항 라인을 돌파했을 때 대세 상승과 함께 현재가 만원 초반 대비 여러분들이 목표가를 4만원까지 여유있게 끌고 갈 수 있다고 보셔야 됩니다. 그리고 단순히 주가에 대한 반등을 했을 때뿐만 아니라 지금 이 박스권 구간 매집을 하고 있는 동안에도 여러분들이 저점 대비 박스권 저항 라인까지만 보더라도 충분히 목표가를 60%까지 목표가를 여유있게 바라볼 수 있는 상태이기 때문에 제가 구독자분들을 위해서 준비해둔 현재 2026년 로봇 섹터의 대장주가 될 수 있는 이 종목 여러분들이 이 영상의 좋아요 버튼 한 번씩 눌러주시고요. 상단에 보이시는 제 번호로 여러분들이 대박이라고 적어서 문자를 보내주시면 제가 확인 이후 여러분들에게 순차적으로 보내드릴 테니까 여러분들이 현재의 로봇 섹터의 대장주 주가에 대한 반등을 한 뒤에 고점에서 잡는 게 아닌 이렇게 이 저점에서부터 모아가는 기회를 놓치시지 않기 바라겠고요. 제가 말로만 하는 게 아닌 여러분들이 여기 현재 이 500분이 넘게 계시는 구독자분들과 함께 제가 이 텔레그램에서 실시간 소통방에서 여러분들에게 모두 이야기 드리고 있죠. 여기 날짜를 보시게 된다면 2025년 7월 21일 제가 여러분들에게 이 레인보우 로보틱스 역시 주가에 대한 조정을 받았지만 결국 삼성의 인수가 되었고 삼성 역시 로봇 섹터에 대한 투자가 막대하게 이어지고 있기 때문에 현재 이 고점, 직전 고점에 대한 돌파와 함께 목표가를 50만원까지 바라볼 수 있다고 이야기를 드렸었죠. 그리고 여러분들이 7월 27만원 이하의 매수를 했기 때문에 목표가였던 50만원까지
2차 목표가까지 80%가 넘는 수익을 가져다 드렸다는 게 보이실 겁니다. 그리고 최근에 주가에 대한 급등을 보여주었던 SPG 역시 주가가 이 저점, 바닥에 있을 때 이야기 드리지 못했지만 매수세가 들어온 뒤에 조정을 받고 있을 때 이때 여러분들에게 매수 이후 10만원까지 목표가를 바라보며 주가에 대한 대응을 모두 이야기 드리고 있죠. 날짜를 보시면 11월 25일자 주가에 대한 조정을 받고 있을 때 이야기를 드렸고 여유있게 46,000원 이하 매수가 가능했죠. 그리고 현재 1차 목표가였던 7만원에 대한 도달 이후 10만원을 도달하지 못한 상태에서 조정을 받고 있지만 이 조정을 받았을 때 다시 한번 주가가 이 7만원까지 내려오게 된다면 눌림목 매수를 준비하고 있는 상태입니다. 이렇게 제가 여러분들에게 소통방을 통해 여러분들이 어떻게 대응을 하셔야 될지도 모두 이야기 드리고 있으니까 소통방에 대한 입장이 필요하신 분들 제 번호로 문자를 보내주실 때 대박과 함께 초대라고 적어서 문자를 보내주시면 제가 확인 이후 여러분들에게 이 소통방에 대한 초대도 함께 해드릴 테니까 앞으로 저와 함께 대응을 이어가시면서 현재 이 지수에 대한 상승이 나오고 있는 시점 여러분들이 안정적으로 수익을 끌고 가시길 바라겠습니다.